자, 우리 이창원 목사가 아주 엄청나게 지금 공격을 하고 있습니다. 내리고. 자, 바가지 잠시만 기다려 주시고, 자, 우리 바가지는 우리 위에서 받아주는 이 전담 요원은 우리 총괄 본부장입니다. 자, 조금만 벌리세요. 자, 우리 총괄 본부장님이 이제 끌어올립니다. 자, 도래로, 예, 도래로. 이처럼 내려갑니다. 자, 하나, 둘. 자, 두 개를 들고 나가는 우리 총괄 본부장님. 자, 여기에 있는 모든 버럭이 바로 우리가 밑에서 공격을 해서 나온 버럭입니다. 아직도 강함 암은 아직도 안 나오고 있습니다. 항토암하고 또 마사 쪽 이러한 버럭만 지금 올라오고 있는 상황입니다. 아직도 강한 청암은 아직도 나오지 않고 있습니다. 우리가 이번에 벽돌공법을 하지 않았다면 이 버럭 처리가 상당히 힘든 작업이었는데, 상당히 벽돌공법이 저희들에게 큰 도움을 지금 주고 있습니다. 지금 일부는 그 풍암하고 마사토가 이렇게 일부적으로 압도적으로 많이 나오고, 또 가끔씩 그 차돌 형태의 이러한 돌도 지금 나오고 있습니다. 그래서 이걸 물로 깨끗이 씻어서 지금 이렇게 두고 있습니다. 이런 혼합 구조가 지금 되어 있는 상황이라 저희들도 작업에 대해서 장담을 할 수가 없습니다. 저희들도 작업에 대해서 장담을 할 수가 없는 그러한 실정입니다. 지금 아직도 풍암 쪽으로 많이 나오고, 마삼, 그리고 이제 가끔씩 이러한 그 차돌 형태의 돌이 나오기 때문에 저희들도 이 작업에 대한 부분에 대해서 지금 판단하기가 상당히 힘든 그러한 작업의 구조입니다. 자, 제가 하는 일이 바로 여기 하단 재정비하는 겁니다. 하나님의 성전에 깨끗하게 이렇게 해놓으면 보기도 좋고, 또 훗날에 여기서 우리가 땅굴 진실의 승리가 되면 많은 이들에게 하나의 교훈이, 역사적 교훈이 되지 않겠습니까? 이 모든 것들이 우리 낭굴사 3인방, 우리 대박이까지 4인방이 생명 걸고 지금 작업하고 있습니다.
최선을 다하며 하나님의 기적이 대한민국이 반드시 일어나리라고 믿습니다. 잘 다져줘야지. 이번에 백돌공법이 상당히 저희 작업의 효율성을 이렇게 우리에게 허락했습니다. 백돌공법, 남양주 수sul동에서 개발한 백돌공법. 자, 우리 이창원 목사가 아주 엄청나게 지금 공격을 하고 있습니다. 내리고. 자, 바가지 잠시만 기다려 주시고, 자, 우리 바가지는 우리 위에서 받아주는 이 정답 요원은 우리 총괄 본부장입니다. 차돌 형태의 이러한 돌도 지금 나오고 있습니다. 그래서 이걸 물로 깨끗이 씻어서 지금 이렇게 두고 있습니다. 이런 혼합 구조가 지금 되어 있는 상황이라 저희들도 작업에 대해서 장담을 할 수가 없습니다. 저희들도 작업에 대해서 장담을 할 수가 없는 그러한 실정입니다. 지금 아직도 풍암 쪽으로 많이 나오고, 마삼, 그리고 이제 가끔씩 이러한 그 차돌 형태의 돌이 나오기 때문에 저희들도 이 작업에 대한 부분에 대해서 지금 판단하기가 상당히 힘든 그러한 작업의 구조입니다. 자, 조금만 벌리세요. 자, 우리 총괄 본부장님이 이제 끌어올립니다. 자, 도래로, 예, 도래로. 이차로 내려갑니다. 자, 버럭만 지금 올라오고 있는 상황입니다. 아직도 강한 청암은 아직도 나오지 않고 있습니다. 우리가 이번에 백돌공법을 하지 않았다면 이 버럭 처리가 상당히 힘든 작업이었는데, 상당히 백돌공법이 저희들에게 큰 도움을 지금 주고 있습니다. 지금 일부는 그 풍암하고 마사토가 이렇게 일부적으로 압도적으로 많이 나오고, 또 가끔씩 하나, 둘. 자, 두 개를 들고 나가는 우리 총괄 본부장님. 자, 여기에 있는 모든 버럭이 바로 우리가 밑에서 공격을 해서 나온 버럭입니다. 아직도 강암 암은 아직도 안 나오고 있습니다. 항토암하고 또 마사 쪽 이러한